สวัสดีสุคน มื้อนี้สิพามาเฮ็ดแกงไตเด้อ ข้อยมักหลายเด้เมนูนี่ อันดับแรกเฮาก็ใส่น้ำก่อนเด้อ แล้วก็ใส่พริกแกงเผ็ดไต แล้วก็กะปิลงไป จากนั้นเฮาก็เอากระดูกหมูที่เฮาล้างแล้วเรียบร้อยนี่ ใส่ลงไปเลย ใส่ใบมะกรูดสักหน่อยเพื่อความหอม จากนั้นก็ต้มไปเรื่อยๆ พุ้นล่ะ จนกว่ามันสิเปื่อย ระหว่างนี้เฮาก็มาเตรียมผักเด้อ ผักที่ใส่นี่ก็เป็นใบยี่หร่า โอ้ มดบ้านข้อยหลายคักเด้อ เป็นมดดำแหม จักสิเฮ็ดจั่งใด ไผรู้วิธีบอกแหน่เด้อ แล้วก็อันพริกชี้ฟ้าเอาไว้ตกแต่งสีสันให้สวยงามเด้อ บ่มีหยังหลายเมนูมื้อนี้ เฮ็ดง่ายคักนะ ข้อยมักคักเด้อเมนูนี้ คันน้ำมันแห้งแล้วก็เติมน้ำเด้อ ต้มไปเรื่อยๆ จนกว่าสิเปื่อยนะ ไผแข้วดีก็ต้มคราวเดียวก็พอ แต่ข้อยนี่ชั่วโมงหนึ่งนะ มักเปื่อยๆ คักๆ พุ้นล่ะ เพราะว่าฟันบ่แข็งแรงปานใด จากนั้นเฮาก็ใส่ผักที่เฮาเตรียมไว้ บัดนี้เฮาก็สิปรุงรส ผงชูรส น้ำปลา แล้วก็น้ำตาล ใส่นิดเดียวเด้ นิดเดียว เพราะว่าแกงไตนี่มันสิบ่หวานเด้ รสชาตินี่สิเผ็ดอยู่แล้วนะ จากพริกแกงที่เฮาใส่ไปทีแรกเด้อ พริกแกงมันนี่แซ่บคักเนาะ แซ่บหลาย กินกับข้าวนี่เผ็ดๆ เด้อ แซ่บแฮง ไผมักกินเผ็ดเอาไปลองเฮ็ดเบิ่งเด้อ